हाई फ्रेंड्स नमस्ते अंदर इला बहुत यह मनम वाँ श्रीदेवी अप्रेल्स श्रीदेवी अप्रेल्स वे मन को कोटी एमजे मार्केट उ वील दर सूपर कलेक्शन अत ओनली 250 नीचे 400 वर की सूपर कलेक्शन अत सारी विजिट चयी मैं मैं कलेक्शन अत टोन जीन्स अने ऐंकिल फिट जीन्स अने पेंसिल फिट जीन्स अने कंफर्ट जीन्स अने इंका वील दर सिंगल पीस सिंगल पीस का स्पेशल सिंगल साइजेस उठाई कदा सैजलूवी अल दर अवेलेबल वील आलरे मैं चला वीडियो वाटे सूपर रेस्पॉन्स अलाने लाइक शेयर सब्सक्राइब मैं कलेक्शन अत सारी वीडियो मतलब टोटल चूसे 100% अर्थ हो मैं कलेक्शन अत इंदर भाई एक मिनट अन्ना చూడొచ్చు అన్నా కూడా మంచి కలెక్షన్స్ అయితే చూపించిండు అన్నా మనం ఈ వీడియోలో ఏమేం కలెక్షన్ చూస్తున్నాం అన్నా ఇప్పుడు సర్ 250 రేంజ్ స్టార్ట్ ఉన్నాయా 250 నుంచి 395 వరకు ఉన్నాయా ఓకే లో 28 నుంచి 40 వరకు సెపరేట్ సైజ్ కూడా ఉన్నాయా అంటే నీకు కస్టమర్ కి ఓన్లీ 32 రిక్వైర్మెంట్ ఉన్నాయా 34 రిక్వైర్మెంట్ ఉన్నాయా ఆల్ టు జెడ్ వెరైటీ అవైలబుల్ ఉన్నాయి पूरा वीडियो अपडेट एक बार पूरा वीडियो देखो आपको ऑटोमेटिक सेटिस्फाइज होता है। एक बार मेरे शॉप में आके विजिट करो 100% आपको सब्सक्राइबर्स और लाइक सब्सक्राइबर्स करो ओके वीडियो अच्छा टोटल स्किप चूँ मैं कलेक्शन अच्छा उन्नाई चैनल लाइक शेयर सब्सक्राइब थैंक यू बाय नमस्ते फ्रेंड्स मैं वाँम कोटी श्रीदेवी अप्रेयल दी चूड़ी अन्न तो माला नमस्ते अना नमस्ते अना अना बहुत अना सूपर अना सर रेस्पॉन्स नंबर वन है आपके चैनल का कोई इशू नहीं है और एक्चुअली बीच में जो मेरे को भी आपके आर्केटमेंट एंटरटेनमेंट में कमेंट बहुत आ रहे थे कि देव श्री देवी अप्रेल्स में रेट ज़्यादा आ रहा है करके तो सर एक्चुअली ना तो चैनल का इशू है ना मेरे शॉप का इशू है एक्चुअली जो मैन्युफैक्चरिंग जहाँ का है जहाँ से क्लॉथ बन के आ रहा है वहाँ एक्चुअली पर पीस पे 20-25 रुपीज़ बढ़ गया है उसमें ना हम भी कुछ भी कर सकते ना चैनल आपके चैनल के हिसाब से कुछ भी हो सकता पर हम हमारी ट्राई के हिसाब से पूरा जितना कोशिश करें उतना कस्टमर को लो रेंज देने की कोशिश कर रहे हैं तो कुछ नया भी सैंपल स्टार्ट किया है स्टार्टिंग रेंज सर स्टार्ट 250 इंच 395 लास्ट 250 इंच 395 लास्ट और एक आइटम बोल रहा हूँ सर कि जैसे कि मेरे पास 250 का आइटम है आप दूसरे शॉप में जाके एक बार देखो तो वो 300 प्लस रहेगा उतनी चैलेंज है और सर मैं ये और एक बात बोलना चाहता हूँ अभी आपको जो भी रेंज जो क्लॉथ जो गारंटी दे रहा हूँ वो आप कभी भी मेरे शॉप में विजिट कर सकते हो वही रेट रहेगा वही गारंटी रहेगी वही क्लॉथ रहेगा ओके सर ये मेरा विजिटिंग कार्ड है जैसे कि इस पे ओपन डेली रेट लिखा हुआ है ओके చూడొచ్చు శ్రీదేవి అప్రైల్స్ ఓపెన్ ఢిల్లీ రేట్ అంటున్నారు వీళ్ళది ఢిల్లీలో బ్రాంచ్ ఉంది కాబట్టి ఢిల్లీ మై ఫోర్ బ్రదర్ హై ఓకే सबसे బిగ్ బ్రదర్ ఢిల్లీ బైట్తే ఓకే बोल तो हमारा प्रोसेसर क्या है जितना मार्केट से कम मिले रेट उतना कस्टमर को कम में देना चाहिए हम क्वालिटी मेरे पास 350 है तो वही मार्केट की क्वालिटी में 410-420 रेट रहेगा 100% गारंटी अगर रेट के बारे में डिफरेंट आए तो कस्टमर को जैसा कस्टमर बोलेगा कभी मेरे शॉप में मैं नहीं कह रहा हूँ कि विजिट करना एक बार वैरायटी देखो क्वालिटी देखो आपको समझ में आए तो मेरे शॉप से परचेज करो वरना योर चॉइस ओके ఒక్కసారి అయితే శాంపిల్ చూద్దామండి ఇప్పుడైతే చాలా కలెక్షన్స్ వచ్చాయి వీళ్ళ గోదాం కూడా ఉన్న కలెక్షన్ చూద్దామన్న देखो सर కలర్ఫుల్ గ్యారెంటీ ఓకే కలర్ ఫేడ్ అంటే రిటర్న్ ఓకే క్వాలిటీ స్టేజ్ ఐటమ్ సైజ్ లెంగ్త్ మొత్తం ఓకే ఉన్నది బెలూన్ ఫిట్ అది 28 సైజ్ చూడండి 28 సైజ్ 28 చూడొచ్చు పర్ఫెక్ట్ సైజ్ ఉంది సైజ్ పర్ఫెక్ట్ ఫోర్ కలర్స్ ఓన్లీ 250 రూపాయస్ అన్న 250 రూపాయస్ క్లాత్ మాత్రం నార్మల్ ఉందండి వీళ్ళకి మీరు అయితే క్లాత్ బాలేదు అదే మాత్రం చెప్పకండి ఏదైనా గానీ మన రేట్స్ చేంజ్ అయినా కొద్ది క్వాలిటీ అన్న చేంజ్ అవుతది హా అది ఆర్ ఏక్ బాత్ బోల్నా చాతా హూ ఏ ఐటమ్ ఏ క్లాత్ రహేగా అప్నే పాస్ వో నహీ హై 250 హై తో క్వాలిటీ థోడా లో రహేగా ఓకే క్వాలిటీ నంబర్ 1 హై ఆర్ మేరీ జితనీ కోషిష్ చాహూంగా మే కస్టమర్ కో వోహీ रेट की प्रैक्टिस करूंगा कि वही कस्टमर को जितना जितना बेनिफिट ज़्यादा हो उसमें टू कलर्स आएगा और टू कलर्स मेरे पास अवेलेबल है 250 रुपीस में ओनली 250 रुपीस DJ2 ओनली 4380 रुपीस ओरिजिनल DJ2 फुल कलर चार्ट उन्हें सेम रेट उन्हें ओकटी रंडु मूडु नालगु फोर कलर्स अवेलेबल कलर फुल ग्यारंटी स्टिचिंग लेंथ फुल ग्यारंटी साइज प्रॉपर ग्यारंटी 380 परफेक्ट रेट अन्ना नो वो और भी बहुत चैनल है
हाँ, कोई इतना चैनल है कोई, और उल्टा कस्टमर को उनके अंदर जो विश्वास रहता है कि हम यूट्यूब में देख के दुकान को जाते फिर उन्होंने वहाँ जाके अलग रेट बताते, वो सिस्टम नहीं है ना। कस्टमर योर चॉइस, कस्टमर हर जगह घूमता, हर दुकान को जाता, वो रेट एक बार देखता, क्वालिटी देखता, कस्टमर को ऑटोमेटिक आइडिया जाता। एक बार एक रिक्वेस्ट कर रहा हूँ, एक बार विजिट करके मेरे शॉप में देखो। मैं अपने पास कंपलसरी नहीं है कि शॉप में आए तो स्टॉक लेना ही करता। आपको क्लॉथ देखो और चार मार्केट और चार शॉप में जाके देखो, आपका मेरा रेट आपको अच्छा लगे तो मेरे पास परचेस करो। और कलर की गारंटी पूरे तेलंगाना में कोई नहीं देता, मैं देता हूँ कलर की गारंटी। ओके, अन्न वाले ఏం చెప్తున్నారంటే ఒక్కసారి మీరు మార్కెట్ మొత్తం తిరిగి వచ్చిన తర్వాత లాస్ట్కి అన్న వాళ్ళ దగ్గరికి రండి, మీకు అక్కడ రేట్ ఎలా ఉంది, వీళ్ళ దగ్గర రేట్స్ ఎలా ఉన్నాయి, క్లాత్ ఎలా ఉంది, రేట్స్ రీజనబుల్ ఉన్నాయా లేవా అనేసి చెప్తున్నారు. ఒక్కసారి మీరు విజిటింగ్ అది మై అడ్రస్ సార్, కోటి కేజే మార్కెట్లో ఉన్నాయా, ఉస్మానియా మెడికల్ కాలేజ్ ల్యాండ్మార్క్, మెట్రో పిల్లర్ నంబర్ 1219, కేజే మార్కెట్ గేట్ నంబర్ 1, గ్రౌండ్ ఫ్లోర్, శ్రీదేవి అప్రయల్స్. ఇంకా ఒక ఐటమ్ చూపిస్తానా, డివైన్స్ పేరు చూడు, స్క్రీన్ షాట్ కూడా రావాలి, అది రేట్ ఇస్తా, అది క్వాలిటీ ఇస్తానా. దీనిలో 28 నుంచి 34 వరకు 370 రూపీ రేట్ ఉన్నాయా, 32, 34, 36 అది 395 రేట్ ఉన్నాయా, 36, 38, 40 అది 410 రూపీస్ రేట్ ఉన్నాయా. అంటే దీనిలో సైజు కలరు మొత్తం డిఫరెంట్ వెరైటీ క్లాత్ అంటే మినిమం ఒక పీసు 250 grams ఉన్నది, 250-300 grams అంటే ఆరాము. సిల్కీ క్లాత్ వస్తుంది, ఫుల్ లైక్రా క్లాత్. ఇంకా కలర్ చార్ట్ 1, 2, 3 ఇంకా 4 కలర్స్ ఉన్నాయా, చాలా కలర్స్ ఉన్నాయి. అంటే శాంపుల్ చాలా ఎక్కువ ఉంటుంది, ఒక కొంచెం వెరైటీ చూపిస్తా. ఇది ఎంత ఉన్నాయన్న కాస్ట్? అది అన్న 28 నుంచి 34 వరకు 375 ఉన్నాయి, 32, 34, 36 అది 395 ఉన్నాయి, 38, 40 36, 38, 40 అది 410 రూపీస్ రేట్ ఉన్నాయా, అది రేట్ ఉన్నాయి. ఆర్ ఆగేకి గ్యారంటీ నే దే సక్తా ఆగేకి అభి ప్రజెంట్ మే మార్కెట్లో కొంచెం రేట్స్ కూడా పెరిగినాయి సార్, మార్కెట్ 100% గ్యారంటీ ఇస్తా. మార్కెట్లో పర్ ఐటెంకి 20 రూపాయలు క్లాత్ ఎక్కువ అయింది, అన్య షాప్కి మా షాప్కి రాదు. అంటే దూసరే షాప్ మేరే షాప్ మే 10-20 రూపీస్ ప్లస్ హాగా తో దూసరే షాప్ మే 100% 50-60 రూపీస్ ప్లస్ రహతా. ఓకే, మేరా రూల్స్ కేసా హై, మే ఓన్ మ్యానుఫ్యాక్చర్ హై, మేరా బిగ్ బ్రదర్ దిల్లీ మే రహతా హై, ఓన్ మ్యానుఫ్యాక్చర్ క్లాత్ మే ఖుద్ లేతా హూ, వాషింగ్ అప్నే ఆప్ సే కరవాతా హూ, హీట్ వాషింగ్ రహతా హై, ఇస్లియే కలర్ కి ఫుల్ గ్యారంటీ దేతా హూ. ఓకే, కలర్ బోతే రీప్లేస్మెంట్ 100% అన్న, 100% రీప్లేస్. డ్యామేజ్ ఉంటే 1 ఇయర్ తర్వాత రిటర్న్ తీసుకుంటా, అది మొత్తం డ్యామేజ్ పీస్ ఉంటుంది, అది మాది 1 ఇయర్తో 1 ఇయర్కి మొత్తం ఢిల్లీ రిటర్న్ పోస్తుంది, ఏక్ సాల్ మే పూరా రిటర్న్ జాతా. నెక్స్ట్ కలెక్షన్ అన్న, నెక్స్ట్ అది 4-wheel లైక్రా, చాలా రన్నింగ్ ఉంటుంది, 4-wheel లైక్రా, ఫుల్ స్ట్రెచబుల్ క్లాత్. దీనిలో స్టార్టింగ్ రేంజ్ మా దగ్గర 350 నుంచి ఉన్నాయా, అది 350 రేట్, ఓన్లీ 350 35 కలర్స్ వస్తుంది అన్న, 32-35 కలర్స్ కలర్స్ వస్తుంది. అది కలర్ చూపిస్తా, 1, 2, 3, 4, 5, 6 ఇంకా సార్ చాలా కలర్స్ ఉన్నాయా, ఇంకా వెరైటీ అంటే ఎక్కువ ఉంటుంది. ఇంకా సార్ ఇప్పుడు కొంచెం లిమిటెడ్ స్టాక్ చూపిస్తున్నాం, ఇలా చాలా కలర్స్ ఉంటాయి, కలర్స్ చాలా ఉండేది. ఇంకా సైజ్ 28 నుంచి 36 వరకు ఉండదు సైజ్. దీనిలో అన్న ఒక 4-wheel లైక్రా అంటే ప్లస్ ఐటమ్. ఓకే, మేరా రేట్ రీజనబుల్, క్లాత్ మెయింటైన్ కర్తాం, స్టిచ్చింగ్ ప్రాబ్లమ్ మెయింటైన్ కర్తాం, కలర్ గ్యారంటీ దేతాం. జైసే కి 4-wheel లైక్రా మే హర్ కస్టమర్ 4-wheel లైక్రా యూస్ కర్తా హై, భేజతా భీ హై షాప్ మే. అప్నా దేఖో జితనా జ్యాదా స్టిచ్ కర్తుంగా స్టిచ్చింగ్ ప్రాబ్లమ్ నహీ రహేగా అప్నే పాస్. ये देखो फुल लाइक्रा कर रहा हूँ, स्टिचिंग नहीं आ रहा है प्रॉब्लम. उसका लेंथ देखो, एंगल फिट आना दे, फुल लेंथ ना, फुल लेंथ. ओके, फुल लेंथ अंटे ये रोज दिल्ली आइटम रेट तक ఉంటదీ అన్న, 250 ఉన్నాయి, ఎక్కడ 180 ఉన్నాయి, అంటే 28 సైజ్ 26 వస్తుంది చిన్న సైజ్. ఓకే, మాది అది లేదు. మార్కెట్ నుంచి రేట్ తక్కువ ఇస్తా, సైజ్ కూడా పర్ఫెక్ట్ ఇస్తా. ఇంకా ఒక ఐటమ్ ఉన్నాయి, మిల్ డై క్లాత్, 28 నుంచి 34 వరకు. దీనిలో యాంకిల్ ఫిట్ కూడా ఉన్నాయి, మంచి లెంత్ కావాలా, మంచి లెంత్ కూడా ఉన్నది. అది 28 సైజ్, 2-wheel లైక్రా,
కలర్స్ వన్ ఏం బ్రాండ్ అన్నది అది సార్ మాది ఓన్ బ్రాండ్ డ్రై ఫిట్ ఓకే డ్రై ఫిట్ అన్నది అన్న వాళ్ళది ఓన్ బ్రాండ్ అండి మీకు ఆల్రెడీ తెలుసు మన వ్యూయర్స్కి అందరికి తెలుసు డ్రై ఫిట్ చాలా మంది కొనుక్కున్నారు కూడా చాలా మంది ఫారెక్ సార్ రిక్వెస్ట్ కన్నా చాలా జెసే కి కోయి కస్టమర్ మేరే మేరే కస్టమర్ భీ హే ఉన్కో థోడా కంప్లైంట్ థా డ్రై ఫిట్ మే స్టిచింగ్ కా థోడా కంప్లైంట్ థా బటన్స్ కా కంప్లైంట్ థా వో పూరా కంప్లైంట్ మేనే సాల్వ్ కర్ దియా హే అబ్ కి బార్ కోయి ఇష్యూ నహీ రహతా ఔర్ ఏసా కోయి భీ ఇష్యూ రహే దో డ్యామేజ్ డిఫెక్ట్ మే కుచ్ భీ ఇష్యూ రహే దో మే రిటర్న్ లేతా ఎక్స్చేంజ్ మే దూసరా బ్రాండ్ దేతా ఓకే డ్రై ఫిట్ అన్నది అయితే అన్న వాళ్ళది ఓన్ బ్రాండ్ అంటున్నారు మొత్తం ఎన్ని బ్రాంచెస్ ఉన్నాయన్న నాలుగు ఉన్నాయి కదా మీ మాది నాలుగు బ్రాంచ్ ఉన్నాయి మెయిన్ బ్రాంచ్ అంటే ఢిల్లీ ఉంటుంది ఓకే మై మ్యానుఫ్యాక్చరింగ్ మ్యానుఫ్యాక్చరింగ్ ఢిల్లీ ఢిల్లీ ఉన్నాయా అది మొత్తం లేటెస్ట్ కలర్ డిఫరెంట్ కలర్ ఈరోజు చాలా ఎక్కువ రూమెంట్ ఉన్నది ఓకే అది చూడు చూడండి అంకిల్ ఫిట్ పర్ఫెక్ట్ సైజ్ డ్రై ఫిట్ ఓన్లీ ఫోర్ 370 రూపీస్ 370 भैया एक्चुअली रेट बढ़ा हुआ है मार्केट में तो भी मेरे पास अभी दिल्ली फैक्ट्री में स्टॉक अवेलेबल है okay. अभी भी मैं पुराने रेट में ही आपको दे रहा हूँ और मैं 100% गारंटी देता हूँ रमज़ान तक मेरे पास रेट ज़्यादा करने का कोई इशू नहीं है okay. मेरे पास स्टॉक मैं अभी पहले से ही थोड़ा ज़्यादा स्टॉक कर दिए थे अपने पास मार्केट में रेट 100% बढ़ गया हुआ है 20 रुपीज़ प्लस है Okay. मेरे पास रमजान की तक गारंटी देता हूँ मेरे पास जो रेट है वही रेट रहेगा और एक छोटा मेरे कस्टमर को रिक्वेस्ट करना चाहता हूँ कि जैसे कि मैं सैंपल अभी पूरा वीडियो में आपको अपडेट कर रहा हूँ okay. मेरे पास 3-4 डेज स्टॉक रहता है okay. 3-4 डेज में न्यू स्टॉक अवेलेबल रहता है okay. कस्टमर को आएगा स्क्रीनशॉट लेके भैया ये मेरे को हाँ रेट की गारंटी देता हूँ क्लॉथ की गारंटी देता हूँ okay. वैरायटी थोड़ी डिफरेंट मिलेगा उससे 90-80% एक्स्ट्रा मिलेगा चीज़ पर वैरायटी सेम आप मांगोगे तो आपको एक रिक्वेस्ट है कि मेरे पास स्टॉक कम रहता है okay. मैं स्टॉक मेंटेन ज़्यादा वैरायटी मेंटेन ज़्यादा करता हूँ okay. और एक सर मेरा न्यू ब्रांड स्टार्ट किया है मैंने डार्क एप्पल 28 नीचे 36 वर्गो साइज उन्दा दे 28 नीचे 36 वर्गो स्ट्रेचेबल फुल लेंथ साइज मतम ओके नो प्रॉब्लम ओनली रेट ओनली अन्ना 380 रुपीस చూడండి డార్క్ యాపిల్ అన్నది ఓన్లీ 380 రూపీస్లో వస్తుంది అంటే చాలా క్లాత్ కూడా చాలా బాగున్నది సూపర్ ఉన్నది స్ట్రేట్ పాకెట్ వచ్చే క్రాస్ పాకెట్ వచ్చింది మంచి షేడెడ్లో ఉన్నది చూడొచ్చు సూపర్ కలెక్షన్ అయితే ఉన్నది దీనిలో ఎన్ని కలర్స్ వస్తాయి అన్న దీనిలో 7 కలర్ వస్తుంది అన్న దీనిలో చాలా రకాలు చాలా వెరైటీ ఉన్నాయా డార్క్ యాపిల్ ఓన్లీ ఓన్లీ మోరి హైదరాబాద్కి మా 4 షాప్కే ఉన్నది వేరే షాప్కి ఏం రాదు ఇంకా ఢిల్లీ కూడా అది రేట్ రాదు అన్న 28 నుంచి 36 వరకు సైజ్ ఉన్నది ఇంకా ఒకటి అది RFD క్లాత్ చూడండి RFD క్లాత్ అంటున్నారు ఇది కూడా మార్కెట్లో చాలా ట్రెండింగ్లో ఉంది సార్ మాది ఫస్ట్ విజిట్కి క్లాత్ చూడాలి అన్న అది క్లాత్ లెంత్ సైజు వేరే షాప్కి చూడాలి అన్న 50 రూపీస్ ఎక్కువ పడుతుంది గ్యారంటీ అది సైజ్ చూడాలి సార్ ఓన్లీ 4-385 రూపీస్ ఓన్లీ 385 రూపీస్ అంటే చూడొచ్చు లైట్ షేడ్ వచ్చేసింది క్లాత్ కూడా చాలా బాగుంది ఇది రీటైల్ ఎంతవరకు సేల్ చేయొచ్చు సార్ రీటైల్కి ఆరామ్ 700-750 ఓకే జస్ట్ ఏరియా ఓకే ఏరియాని బట్టి మనం ఎట్లయినా సేల్ చేసుకో సేల్ చేసుకోరు అంటే ఎక్కువ సెల్లింగ్ ఇవ్వాలా ఎక్కువ మంచి కస్టమర్ కావాలంటే స్టార్టింగ్లో 50-60 రూపీస్ కూడా ప్రాఫిట్ ఓకే కస్టమర్ ఎక్కువ గిరాక్ మంచిగా ఉంటుంది దీనికో 700-800 వరకు కూడా సెల్లింగ్ ఎక్కువ ఉంటుంది ఓకే మీరు కూడా ఎక్కువ మార్జిన్ చూసుకోకండి అమ్ముకో అమ్మకండి కొంచెం మీరు సార్ మేరా ఏక్ రూల్స్ హే मेरे को मार्जिन ज़्यादा नको सर मेरे पास एक रूल्स है मेरा एक बिजनेस का ट्रिक है मेरे को अभी मैं आपको ये रेट 385 रुपीस बताया okay. मेरा परचेसिंग रेट 365 है ओके 10 रुपीस ट्रांसफ़र खर्चा आता ओके 75 हो गया मेरे को ओनली 10 रुपीस बस है सेट कस्टमर सेटिस्फाई आ ले ना मादी मेरे पास माल लेके जाए तो उसके काउंटर पे फास्ट सेलिंग होना और कलर की कस्टमर को गारंटी देना और कस्टमर रिप्लेसमेंट रहे तो वो एक्सचेंज करने का गारंटी मेरा दिन लो कलर्स गुड़ा चाला सुपर सुपर उन्हें है ना अधी ओकटी మార్కెట్ కన్నా రేట్స్ రీజనబుల్ ఉంటాయి కాబట్టి నేను ప్రతిసారి వీడియో తీస్తాను అది ఒకటి కూడా చెక్ చేయండి డైరెక్ట్ వచ్చి చూడండి మీకు నచ్చుతనే తీసుకోండి నచ్చకుండా తీసుకోకండి ఒకసారి క్లాత్ ఎలా ఉంది ఏంటి అనేసి మీకు కూడా 100% అర్థమైపోతుంది ఒకసారి విజిట్ కండి ఇంకా నెక్స్ట్ కలెక్షన్ ఏం చూస్తున్నారు సార్ ఇంకా ఒకటి ఐటమ్ ఉండదు లైట్ టోన్ 30 నుంచి 36 వరకు 30 నుంచి 36 వరకు ఓన్లీ 345 రూపీస్ చూడండి 345 రూపీస్ అంటున్నారు అన్న 345
క్వాలిటీ చూడాలి, లెంగ్త్ సైజు మొత్తం ఓకే, కలర్ ఫుల్ గ్యారంటీ. కలర్ కి గ్యారంటీ క్యా రహతా సార్, మే ఆప్కో ఏక్ చీజ్ బోల్తా హూ, మేరే షాప్ మే ఆప్ దేఖో, బార్ కా జో కలర్ రహేగా అందర్ భీ వహీ కలర్ రహేగా. ఓకే, ఆప్ జితనా వాషింగ్ కరోగే కలర్ బార్ డిఫెక్ట్ రహేగా, కలర్ ఫేడ్ హోనే కా సవాల్ హీ నహీ హోతా. ఫైవ్ వాష్ తక్ మేరా ఫుల్ గ్యారంటీ హై కలర్ ఫేడ్. కలర్ ఫేడ్ కి గ్యారంటీ ఓన్లీ 350 పైనా. లోపలో ఏం లోపల కూడా అయినా మొత్తం కస్టమర్కి చాలా ఐడియా ఉంటుంది. స్టిచ్చింగ్ ప్యాంట్కి స్టిచ్చింగ్ 250 రూపీస్ రేట్ ఉన్నాయా. మేరా షాప్ మే ఏ స్టాక్ మేరా థోడా ప్లేస్ కమ్ అది ఊపర్ ఆర్ ఉస్సే భీ హట్కే వెరైటీ హై జో మే ఆప్కో ఊపర్ గోడౌన్ మే బతానా చాతా హూ ఆర్ ఎగ్జాంపల్ దేనా చా రహా హూ. జైసే కి యే మేరా బండల్ రేట్ 405 హై. ఓకే, మేరా సెల్లింగ్ రేట్ ఓకే యు ఆర్కే యూట్యూబ్ నుంచి కస్టమర్కి 10 రూపాయలు డిస్కౌంట్ పర్ పీస్ కి. ఓకే, పర్ పీస్ కి 10 రూపాయలు డిస్కౌంట్. ఓకే, స్పెషల్ ఆఫర్ ఒకవేళ మన ఛానల్ నుంచి వస్తే ఇక్కడ 405 ఉంది కదా, మీకు ఒక 10 రూపీస్ తక్కువ చేస్తారు ప్రతి బండల్ మీద. ప్రతి బండల్ 250 బండల్ పైన ఉంటుంది 240 పడుతుంది. ఓకే, 210 ఉంటుంది 200 పడుతుంది, 400 ఉండదు 390 పడుతుంది. ఇంకా గుడంలో చూపిస్తా అన్న స్టాక్ అయితే మంచి ఆఫర్ అంటే మన ఛానల్ నుంచి వస్తే ఒక 10 రూపీస్ తక్కువ అవుతుంది అంటున్నారు. అలానే ఒక్కసారి గోదాంలోకి ఎంట్రీ అయ్యాము, గోదాంలో కూడా స్టాక్ అయితే చూడవచ్చు, చాలా స్టాక్ ఉండదు అన్న వాళ్ళ దగ్గర. గోదాంలోకి అయితే ఎంట్రీ అవుతున్నాం, చూడవచ్చు ఫుల్ స్టాక్ అయితే ఉన్నది. చూడండి ఎంత స్టాక్ ఉన్నదో మీకు కూడా అర్థమైపోతుంది. ఫుల్ ఫ్రెండ్స్ చూసారు కదా వీళ్ళ దగ్గర ఇలాంటి కలెక్షన్స్ ఉన్నాయి ఏంటి అనేసి, మీకు కూడా ఫుల్ లెంత్ క్లారిటీ వచ్చింది అని నేను అనుకుంటున్నాను. సూపర్ కలెక్షన్స్ అయితే ఉన్నాయి వీళ్ళ దగ్గర అయితే. పెన్సిల్ ఫిట్ అనేసి, యాంకిల్ ఫిట్ అనేసి, 4-way లైక్రా జీన్స్ అనేసి, మన యాంకిల్ ఫిట్ జీన్స్ అనేసి, మన షేడెడ్ జీన్స్ అనేసి, టోన్ జీన్స్ అనేసి సూపర్ కలెక్షన్స్ అయితే మీరు ఆల్రెడీ వీడియోలో చూసారు. కాకపోతే ఏంటంటే కొంచెం వీడియో అనేది కొంచెం మనకు లెంత్ ఎక్కువ అవుతుంది అనేసి, ఈ గోదాం వీడియో అయితే టోటల్ మనం సెకండ్ పార్ట్లో అయితే వీడియో రిలీజ్ చేయడం జరుగుతుంది. కొంచెం లెంత్ ఎక్కువైనా కానీ మీరు కూడా చూడరనేసి సెకండ్ వీడియో అయితే ఒక్కసారి చూడండి. పార్ట్ 2 వీడియో కొద్ది నెక్స్ట్ డే అయితే రిలీజ్ అవుతుంది. 100% మా ఛానల్ కూడా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.